హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ తన్మయ తెలుగు ఛానల్. నేను వాణినండి. చాలామంది పిల్లలు జలుబుతో చాలా ఇబ్బంది పడుతూ ఉంటారు, నిద్ర కూడా సరిగ్గా నిద్రపోరు. ఈరోజు వీడియోలో నేను మీకు మంచి టిప్ అయితే షేర్ చేస్తానండి. పిల్లలకి మాత్రం ఈ టిప్ అనేది చాలా రిలీఫ్ అవుతుంది. ముందొచ్చి నేను 3 తమలపాకు తీసుకున్నాను. ఇక్కడ వచ్చి పారాషూట్ ఆయిల్ అనేది నేను ఈ 3 తమలపాకుకి అప్లై చేస్తూ ఉన్నాను అన్నమాట. ఇంకా కావాల్సింది విక్స్, ఇంకా పచ్చకర్పూరం అన్నమాట. నేనైతే 3 తమలపాకులకి కొద్దిగంత ఆయిల్ అనేది అప్లై చేసుకుంటా ఉన్నాను. ఇది వచ్చి పచ్చకర్పూరం అన్నమాట. పచ్చకర్పూరం మనం ఎక్కువగా యూజ్ చేస్తూ ఉంటాం కదండి. ఇప్పుడు వచ్చేసి నేను తమలపాకుకి ఆయిల్ అనేది అప్లై చేస్తూ ఉన్నాను. చాలా ఒక్క 1 డ్రాప్ ఒక్క చుక్క లేక 2 చుక్కలు ఉంటే సరిపోతుంది. ఎక్కువగా ఆయిల్ అనేది అప్లై చేస్తూ ఉంటే పిల్లలకి చిరాకు అనేది వేసి వాళ్ళు ఉంచుకోవడానికి ఇష్టపడరు అనమాట. ఇప్పుడైతే నేను విక్స్ అనేది అప్లై చేస్తూ ఉంటాను. చాలామంది విక్స్ స్మెల్ అనేది వాళ్ళకి ఊపిరి తీసుకునేటప్పుడు ఆ స్మెల్తో కొంచెం అనేది రిలీఫ్ అవుతూ ఉంటుంది. అందుకని నేను ఇక్కడ విక్స్ అనేది ఎక్కువ మొత్తంలో అప్లై చేస్తూ ఉన్నాను. నేను ఈ విధంగా చాలా రిలీఫ్ అనేది ఉంటుంది. మీరు ఒక్కసారి ట్రై చేసి పిల్లలకి మళ్ళీ కామెంట్ చేస్తారు, చాలా బాగా బాగుందండి ఈ టిప్ అని. ఇక్కడ వచ్చి నేను పచ్చకర్పూరం తీసుకున్నాను. ఇది వచ్చేసి స్వీట్స్లో, ఇంకా దేవుడి పూజ గదిలోకి, ఇలా కబోర్డ్స్లో పెట్టడానికి ఎక్కువగా యూజ్ చేస్తూ ఉన్నారు. నేనైతే మామూలు కర్పూరం తీసుకోవట్లేదు. పచ్చకర్పూరం లేని వాళ్ళు మామూలు కర్పూరం 3-4 యూజ్ చేయండి. నా దగ్గర పచ్చకర్పూరం ఉంది కాబట్టి నేను యూజ్ చేస్తున్నాను. ఇక్కడ వచ్చి ఈ విధంగా పొడి చేసి దీని మీద వేసుకోవాలి. అప్లై చేసుకొని మీరైతే పొడి చేసుకొని అప్లై చేసుకోండి. నేనైతే ఈ విధంగా పొడి చేసుకొని అప్లై చేస్తూ ఉన్నాను తమలపాకుకి. మనకి పిల్లలకి సిరప్స్ అనేవి చాలా అవి యూజ్ అవ్వడానికి, సిరప్లు అనేవి యూజ్ అవ్వడానికి కొద్దిగా టైం అనేది పడుతుంది. మనమైతే ఇంట్లోనే ఈ విధంగా చేసినట్టయితే పిల్లలకి చాలా రిలీఫ్ అనేది ఉంటుంది. ఇప్పుడైతే నేను ఈ 3 తమలపాకుని ఈ విధంగా పక్కన పెట్టేశాను. పక్కన అయితే నేను ఒక పెనం తీసుకొని ఫుల్ హైలో పెట్టేశాను అనమాట. 5 మినిట్స్ పెడితే సరిపోతుంది. తర్వాత ఆఫ్ చేయండి. స్టవ్ ఆఫ్ చేసిన తర్వాతే ఈ 3 తమలపాకుని కొద్దిగా లైట్గా హీట్ చేయండి. పైన కర్పూరం మొత్తానికి కరిగిపోయేలాగా కొద్దిగా వేడి చేస్తే సరిపోతుంది. ఇప్పుడు వచ్చేసి దీన్ని ఒక ప్లేట్లో అయితే తీసేసుకుంది. ఇక్కడ వచ్చేసి పిల్లలకి అప్లై చేసే ముందు తమలపాకుకి తొడిమెలు అనేది తీసేసి అవి పెట్టండి. ఆ తొడిమెలు అనేవి ఉన్నట్టయితే పిల్లలు ఉంచుకోవడానికి ఇష్టపడరు. ఇలా అయితే నైట్ టైము పడుకునే ముందు, వాళ్ళు పడుకున్న తర్వాత పెడితే వాళ్ళు ఉంచుకోవడానికి ఇష్టపడతారు. నేను బ్యాక్ సైడ్ కూడా పెడతా ఉన్నాను. తమలపాకు తల మీద జారిపోతూ ఉంది. పడుకునేటప్పుడు తల మీద పెడితే వాళ్ళకి ఆ జలుబు అనేది రిలీఫ్ అవుతుంది. ఇంకా నా వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ కొట్టండి, సబ్స్క్రైబ్ అయితే తప్పకుండా